턱이 이렇게 됐어, 턱이 이렇게 됐어. 뭐예요? 나 턱 없애들래. 아, 저 그는 거 없다. 하나, 둘, 셋. 네 개만 좀 벌레. 자, 어떡해요? 네. 깊어서? 너 좀 작아진 것 같아, 얼굴. 또 얼굴 말할게? 어. 너희도 막힐게 바꿔둘게. 내가 좋아하는 사유 해둘게. 짜잔! 제가 너무 궁금해. 연탄메이컴. 아, 뭐야. 근데 그래도 좋다. 얘 예뻐? 얘 예뻐? 그냥 예쁜 거라고 생각하는 것 같은데? 와, 진짜 예쁘다. 야, 너 고마워. 얼룩얼룩해, 얼굴이. 고맙대요. 쌤 아저씨는 언제 나오냐? 오후에 빵 먹자. 너 배고파? 응. 야, 배고파! 응. 아가야, 감식 챙겨왔어! 아, 감식! 아, 감식! 왜 갖고 와? 챙겼다. 어? 난 가져왔다. 뭘 갖고 왔어? 뭐 이렇게 숨겨서 와? 뭐 이렇게? 여기! 과자가 어딨게? 타요! 땡! 이거 과자인가? 이거 과자인가? 이거 과자인가? 뭐야, 저거? 아니요. 뷰티 마이자요. 뷰티 마이자요. 어, 뭐야. 호주의 국민잼이라 불리는 베이지 마트는 각종 채소와 이스트를 다료에서 삭힌 건데요. 호주에 청국장이라는 발명이 있을 만큼 호불호가 갈리는 간식이에요. 아, 고생마트. 아, 밀리엄이 어렸을 때 못 먹었구나. 아, 근데 저걸 저렇게 짜? 어? 망설임 없이 한 번에? 아유, 그렇지. 뭐, 뭐, 먹을만해? 본격적으로 자리를 잡는데요? 그쵸, 아이들은 입맛이 다 다르니까요. 어머머. 눈도 커졌어. 맛있나 봐요. 어. 여보야, 그거를 그냥 먹냐? 아니, 형은 못 먹었거든요. 형은 맛있어. 아, 잘 먹는구나, 평소에. 그럼 쟤도 잘 먹는구나. 아빠야, 너는 그거 엄청 잘 먹은다. 그게... 왜한테 먹어요? 아씨야! 지금 저렇게 분장을 하고. 버려봐요. 버려봐요. 아, 바자. 우와. 맛있어졌네. 어떻게 먹는 거야? 보여줘. 어떻게 돼? 아유, 저렇게 맛있어? 너무 짤 것 같은데? 맛을 못 느끼나? 한 잔 먹어. 맛있어. 이거 되게 좋아해. 감동 언니 처음 드시는 걸 거 아니에요? 할머니의 암? 어때? 찌끄러졌어. 맛있어? 이비야. 아, 맛있는 거야. 맛있으세요. 짠. 무슨 맛이야? 아니, 저걸 줄게. 뭐, 아이스크림 짬뽕티슈 죽게 먹어? 대단하다. 이게, 그쵸. 채소로만 이스트 발효해서 샀다는 거니까 건강에는 좋겠죠. 그쵸? 지금 또 뭐, 누구 먹을 사람 없나 이렇게 지금 노려보는 거예요. 무슨 소리야? 무슨 소리야? 무슨 소리야? 무슨 소리야? 아, 그렇지. 정작 형을 안 줬어. 무슨 소리야? 아니, 제가 먹기야. 지금 약간 너무 고장 나완 것 같아, 벤턴이. 미션. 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 와, 아빠 멋있어진다. 미션. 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 누구냐? 누구냐? 전혀 못 알아보나봐요. 어머나 안경까지. 너무 멋있어. 영화 배우 같아요. 아빠 어때? 아빠 멋있어. 진짜 멋있어. 또 양복까지. 예 아빠. 처음 봤어. 뺀길 잘했다. 주문이 됐습니다. 어떻게 할까요? 이쪽에서 한번 가볼게요. 여기로? 네. 벽으로 한번 서 있어. 아빠 잘해. 아빠 잘해. 아빠 멋있어. 아빠 멋있어. 진짜. 아빠 안 커. 인자 안 커. 아이 시키지 마. 고맙다. 니네들은 있어서 아빠 사진 잘 찍을 수 있다. 그럼 옷 갈아입어? 아, 귀여운 거요. 알았어. 아, 다양한 컨셉으로 찍으셨구나. 남편, 저희도 사진 하나 찍어주세요. 좀 쳐봐. 좀 쳐봐요. 각기 크다. 미안해. 미안해. 아니, 이거. 아, 진짜 어떻게 하면 너무 귀엽다. 네, 좋다. 네. 네. 진짜 제일 웃긴 게. 네, 그냥 아무렇게나 찍어도 화끄잖아요. 통제가 저렇게 있을 수 있구나라는 아빠 어렸을 때 봐요. 어머! 근데 아빠도 머리를 저렇게 잘랐었었네요. 어이야, 뭐하고 있어? 아빠 멋있으니까 오늘 다 같이 찍자. 그럼 아빠랑 같이 한번 찍을까? 어머! 너무 행복해 보인다. 진짜 꽃소년 3인방 같다. 놀라보세요, 본인이 놀랐어요. 안 믿기죠? 안 믿겨, 안 믿겨. 아빠잖아. 이거 아빠예요? 아닌데, 돼요? 아니래, 아니래. 아빠인데? 이거 누구예요? 아빠, 아빠 사귀! 아빠. 뭐랄 leopard. 한글자막 by 한효주